물 잘 흐르죠? 아주 이쁘게 흐르고 있습니다. 누리야, 인사. 누리야, 인사해봐. 안녕하슈. 지금은, 비가, 멈췄네요. 구름만 잔뜩 끼고, 비가 또 올 것 같긴 한데, 저쪽에, 먹구름이 몰려오는 것 같아요. 지금은 뭐 좀 잠깐 또 손봐야 될 게 있네요. 저기 벽난로 불 지피는데, 아궁이 불 지피는데 여기가 벽난로잖요. 근데 여기 비가림을 초마를 조금 만들었는데, 요만큼 만들었더니 제가 등치가 작아서 요 정도면 될 것 같아서 이렇게 조그맣게 만들었더니 비 오는 날 앉아갖고 분위기 있게 아궁이다 불 좀 뗄랬더니 물이 다 이쪽 저쪽으로 튀어갖고 앉아 있을 수가 없네요. 그래서 한 칸만 지금 만든 거보다 조금 크게 요만큼만 확장시켜서 만들려고요. 한 장 더 되면 될 것 같은데, 한 장, 두 장? 이렇게. 그래요. 여기 딱 앉아갖고 비 오는 날, 끄끄할 때, 딱 앉아서 이렇게 불을 딱 지피면은 문 열어놓고, 그럼 따뜻하고 좋거든요. 그것 좀 해볼랬더니, 비가 다 들이쳐갖고, 못했슈. 그래서 지금 비가 그쳤을 때, 요거를 확장 공사를 잠시 해보겠습니다. 누르야, 왜? 응? 너도 하고 싶어? 같이 할래? 아이고, 누르, 너도 하고 싶어서 왔어? 기다려. 네. 누르씨, 여기서. 이대로 하면 되겠다. 쳤다. 자, 누구야, 내가 이거 쌌다. 아이고. 아이고, 아이고.
아이고, 됐다. 됐어. 차차. 됐어, 이 정도면 뭐. 이렇게 비가림, 초마, 확장 공사가 끝났습니다. 이렇게 한 장을 갖다 더 댔는데요. 엄청 넓어지네. 불과 한 장인데. 이렇게 되면은 충분히 여기 앉아갖고, 비 오는 날, 불때감에 불 먹을 수 있겠시오. 괜찮네. 잘 됐시오, 아주. 웬만해서는 끄떡없고, 웬만해서는 끄떡없습니다. 뭐 눈 많이 오면은 눈 치워주면 되니까, 얕으니까. 이렇게 오늘은 여기 불멍할 수 있는 비가림막 확장 공사를 해봤습니다. 감사합니다.